আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সম্মানিত ভিউয়ার্স, গাজীর পালা গান নিয়ে আজকে হাজির হলাম। প্রথম খণ্ড গাজীর পালার গান। ধৈর্য সহকারে শুনতে হবে। চ্যানেলটি সাবস্ক্রাইব করে সাথেই থাকুন পরবর্তী গান পাওয়ার জন্য। ধন্যবাদ। আমি হইলাম দাস বাঙালিয়ার নাম দুনিয়ারে। আর বিদেশেতে যখন একটা বেটা মারা যায়, পাড়া পড়শে না জানিলে জানে তার মায় বাঙালিয়ার নাম শুনিয়ারে। আমি হইলাম দাসী বাঙালিয়ার নাম শুনিয়ারে। আর কুপুত্র সুপুত্র মায়ে কে জানে না, পাগল পুত্র মরিয়া গেলে কার মায়ে কান্দে না বাঙালিয়ার নাম শুনিয়ারে। আমি হইলাম দাসী বাঙালিয়ার নাম শুনিয়ারে। আর গাইর সুবালাল বাচ্চা আগে আগে যায়, মাইর সুবা জাদুমণি বসিয়া দুধ খায় বাঙালিয়ার নাম শুনিয়ারে। আর কি বলিতাম কথা যাইতো কত উঠে মনে, অন্তরে শামের বাসি অবিরত দূরে বাঙালিয়ার নাম শুনিয়ারে। আর কি বলিতাম কথা যাইতো কত উঠের মনে, অন্তরে শামের বাসি অবিরত দূরে বাঙালিয়ার নাম শুনিয়ারে। আমি হইলাম দাসী বাঙালিয়ার নাম শুনিয়ারে। আর ছয় সতিনে বুদ্ধি হতরায় আনোয়ার হোসেন। জাদু বাসা মারিয়া লাইতা, আল্লাহ দেওয়া করে বাঙালিয়ার নাম শুনিয়ারে। আর শুনো, শুনো দাসীর বেটি, মুই বলি তোমারে। মেঘ জানির ঘর যাইতাম এমন সময়, কালে বাঙালিয়ার নাম শুনিয়ারে। আহা, যাক যাক, সব কথা অন্তর করে তুই আর নেক জানি কথা কইতাম। শুনো মন দিয়া, এই কথা নেক জানিয়ে কইতে না পারে। আর কুটনা বুড়িয়ে, কুটনা বুড়ি ডাকে গনে গনে। আইয়া কইল, "ও নাতিন।" ওই। বলে, "ইতা কিতা করতে রে গো?" বলে, "রে না রে বা, সোনার খাটো বইছি আমি, রূপার খাটো পাও আর সোনা দিয়া ডাইনে বাউয়ে ডাকিয়া রাখছি গাও।" আচ্ছা নি। বলে, "ওতা ইটা মারি ভালা বেটি। তোর ওতা বিপদ দেখি আমি আইয়ার আর তুন খালি ও নানান বেলকি করবি বিলে।" ইয়া আল্লাহ, ইতা তুমি কিতা মাতিলায়? আমার বিপদ করায় নি তুমি? বিলে, অয়, অয়, তোর তো বিপদ নানি, তোর বাড়িত কেউ আছে নানি? ছয় বইন সতিন তোর রিপু, আর তোর মা ছোটবেলা থাকতে আমরা একলগে খেলাধুলা করছি, আর কইতা বিলে আমার ফুড়িগু যদি আমি আগে মারা যাই, তে তুমি তোরা চাইও বইন। অউ কথা আইজ আমার মনো উঠিল, আর মনো উঠিয়া আমি সবতা ফালাইয়া আর কইলাম রে মা, ইনো ছয় বইন সতিন ইগুর রিপু, আর ইগুর মায় আমার লগে মরবার সময় একটা ওয়াদা করছে, আর ই কল যদি আমি পুরা করি না, তে আমার কোনো কথা হইতো না। না, হইতো না। অউ দেখলাম আমার নাতিনিগু অলা বেমার, একটা হাদার ভার লইয়া আরো আমি আইয়া। ওই কুন্তা নিতাম নাই বা গরিব মানুষ, ওটা তোলা পিঠা বানাইয়া আনছি। বিলে, ইখান তো মাত একবারে সত্যিকার নানি, তুমি যেখান কইছো। কিন্তু এখন তো আমার ইতা পিঠা চিরা ইতা আমার অয় না। এখন তো ইতা আমার পিঠা চিরা ইতা আমার ভিতরেদি যায় না, গ্যাস্ট্রিক অই গেছে। বাবা হুনবা, অত মেহনত করি আনলাম আমি তুন খাইবার লাগিয়া। বিলে বা হুনো, আল্লার দোয়াই বা, আমার মায়ের, তুমার যে মাইয়ে কল করলা, কল খান্তা তুমি রাখো, আর তুমার পিঠা চিরা ইতা খাইতাম না। কইল রে, মারি লাইছে। যাক তাক সব কথা অন্তর করি তুই আর ছয় বইনর কথা কইতাম। শুনো মন দিয়া। কইল, ইগে যেটা আমি ঠিকসে গেলাম, ইগুরে উদরো বাইচ্চা মারতাম, বিষ মিলাইয়া আর হান্দেশর ভিতরে লইয়া গেলাম, ছয় বইন সতিনে আমারে টেকা দি পাঠাইলা, ইগে তো ইতা খাইলি না। এখন কিতা করা যায়? আর এখন আমার স্বর্গকালে মায়ে কি না জানে, দুইও আমার স্বর্গকালে রক্ত বান্ধে গুলা। তিন আমার স্বর্গকালে আরে মাংসে জুড়া। পাঁচ আমার স্বর্গকালে পঞ্চ ফুল ফুটে। ছয় আমার স্বর্গকালে নখ চুল উঠে। সাত আমার স্বর্গকালে সাত স্বর দেখায়। আট আমার স্বর্গকালে অঙ্গ খাইতে যায়। নব আমার স্বর্গকালে নব কুটা স্থিতি। 10 মাস দিনের ভিতরে পিঞ্জিরায় বসতি। আল্লাহ কোথায় আল্লাহর খাম্বাই তামশা চাউরে ভাইয়া, নীল দরিয়া শেওলা ডুবের পাথর ভিড়ের ভাইয়া। আরশ থাকি দিলে আল্লাহ মালুম করি চাই, ঠগা ঠগে করছে উড়িয়ে তাইরে দেখা যায়। ও নানি, একটা কথা, অত সময় গেল, আমি খালি পেটর বেদনা, খালি তাইজ পিস করি আর ফালঙ্গ, আর তুমি কুন্তা আমারে কইলায় না। আর তুমি কইলায় আমার মায়ের কৌল ফালিতায় করি আমারে চাবাত আইছো। হুনা নানি, তুমি তুলাও। কিতা কইবার কইলা? বিলে বা হুনলে গো, তুই যেতা করে আমি তো, ইতা আমরার এক দেশর রসুম আছে। কিতা আছে? হুরুতা জন্ম লইছে, সাত পল্লা কাপড় দিয়া চোখ বন্ধন করি। বিলে ইতা তো আমরার আমরা ইতা দেশো নাই। না, ইতা তো আমরা হুনছি না। বিলে দূর বেটি, তুই নয়া বেটি ডরাইবে। বিলে ও হো, এখন তো তাই বিপদো আছে। করি আচ্ছা, আচ্ছা নাতিন, নানি, তুমি যেলা তুমার কাপড় দি বান্ধিও বলা, আর ওগু আমার কেসটা সমাধান করো। ও বিষে মাইল রে, বিষে দইল রে, সিম সিম সিম, মাইয়া বিষে মাইল রে। বিষে মাইল রে, বিষে দইল রে, সিম সিম সিম, মাইয়া বিষে মাইল রে। আল্লাহ কথা, আল্লাহর কাম ভাই তামশা চাউরে বইয়া। নীল দরিয়া শেওলা ডুবের পাথর ভিড়ের ভাইয়া বিষে মাইল রে, বিষে দইল রে, সিম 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 মাইয়া বিষে মাইল রে। ঘাটো বাপ। ডাইনে বামে সোনা দিয়া ঢাকিয়া রাখছো গাও, বিষে মাইল রে, বিষে দইল রে, সিম সিম সিমাইয়া বিষে মাইল রে। আর টাকা নাই, পয়সা নাই, হস্তে নাই মোর ধন। কেবল মাত্র অভাগিনীর নতুন যৌবন, বিষে মাইল রে, বিষে দইল রে, সিম সিম সিমাইয়া বিষে মাইল রে। আহা, নানি, একটা কথা রে বা, অত আমার। যাই হোক, যাক তাক সব কথা অন্তর করি থইয়া, আর যেটা কইবার শর্ট করি কইবা। এমন ভাবে, এমন ভাবে হুরুতা জন্ম লইছে, আল্লায় যেবা করে। কইল রে, ওই 6 বছর সতিন তোমরা জলদি আও, যে আমি তোমরারে আগেও কইছি, একটা আবা পাতিল আনি আমার সামনে দিতায়, ছয় বোন তোমরা ইটা আনছো নি? বিলে, অয়, অয়। বিলে, জলদি আও। এমন ভাবে আনছইন তারা, আবা পাতিল আনিয়া দিছইন, আর অগু থইছে, অনো থইয়া, আর রুকর মূর্তি, যাই হোক, জাদু বাছা ও জন্ম লুয়াই লইছে, আর লুয়ানির পরে ও যে রুকর মূর্তি ওগু সামনে থইয়া, আর জাদু ওগু তুলি লইছে পাতিলত, তুলিয়া ছয় বোন সতিনর টাইন দিয়া কইছে, "জলদি লইয়া হরো, জলদি লইয়া হরো।" ইটা তো লইয়া গেলা গিয়া। বুঝাই লইবা। অয়, অয়। দেখলে বুঝাই লইবা। অয়, অয়। ও সময় করছে কিতা? নেকজানি করে কিতা রে বা? হুরুতা মাটিত পড়লো আমার, কান্দিল। আর এখন ইগে কুনতা বুঝবাই নাকি? কান্দা কুন্দা শুনি না। না, নানি। তারা লইয়া গেছে নি। নানি, এক কাম করো রে বা, চোখ তো আমার খুলি দেও। খুলিয়া দেখে কিতা, ইগু তাইর সামনে রুকর মূর্তি। কইল, "নানি, ইটা কিতা?" যে, "দূর বেটি।" ইগু রুকর মূর্তি অইতো কি? ইগু যে রুকর মূর্তি যে তুন করে, হবাড়ি থাকিয়া আসলি মায়ারনর ফুড়ি এগু, তোর দাদা চিল্লা চিৎকার শুনি, আর অগে কান্দিছে, তোর মনে অইলো তোর অগে কান্দিছে নি। আল্লায় তোর ঘরো দিছইন ও রুকর মূর্তি। ও কইলে, "হায় বা মামুদ আল্লাহ, আর খুঁজিলাম না, মাগিলাম না, সাহেব আল্লাহর ঠাই। দিয়া পুত্র কাড়িয়া নিলা, আবে ভাগ সাই, বিষে মাইল রে, বিষে দইল রে, সিম সিম সিমাইয়া বিষে মাইল রে।" আর খুঁজিলাম না, মাগিলাম না, সাহেব আল্লাহর ঠাই। দিয়া পুত্র কাড়িয়া নিলা, আবে ভাগ সাই, বিষে মাইল রে, বিষে দইল রে, সিম সিম সিমাইয়া বিষে মাইল রে। দিদা, ও নানি, তুমি যেটা লাগাইছো, আমি ইটা তো কুনতা বুঝছি না। বিলে, "দূর বেটি, তোর বাড়িত আইয়া আমি আরো বিপদি অইলাম নি, তোরে সাহায্যও করলাম, আর এখন আরো তুই আমারে গাইলা রে।" ওইটা আগে যদি আমি জানতাম, তে আর আইলাম না। অয়, অয়। ইটা ছয় বোন সতিনরে কইছইন বিলে, "তোমরা জলদি লইয়া যাও।" ইটায় গিয়া চিন্তা করি দেখলা, ইয়া আল্লাহ, ইয়া আল্লাহ, চান্দো কুত আছে, এই সুগরার কুনু কুত নাই, অত সুন্দর এক সুগরা। ইগুরে কিতা করতাম? দাসীয়ে কয়, "ওবা হুনো, এক কাম করো, পরর ফুত আর কুকুরর মুত। ইগু যদি তোমরা রাখো, তে রে বাবা, ইগু বড় অইবো, তার মা চিনবো, তার বাপ চিনবো, তোরে দি মারবো। মারা দিব। অয়, তোরে দি মারবো প্লান্টিক, আমারে দি মারবো রাইডিং, আর ইগুরে দি মারবো কর্নার, একবারে ফাটাই লিবো সবটা।" বীজ আগে শেষ করা বালা। শেষ করা বালা। আর যাক তাক সব কথা অন্তর করি থইয়া, নেকজানির কথা কইতাম, শুনো মনে দিয়া। রুকর মূর্তি বুকুত লইয়া কান্দে জারে জারে। তোমায় লইয়া খাড়া অইতাম হাশরের ময়দানে। আমি কালা না কাজল রে, মেঘে গোরে হইল রে। আর কাগো কালা, ময়না কালা, কালো মাথার কেশ, আঙ্কের বোতল কালা, ঘুরে নানান দেশ বা মেঘে গোরে হইল রে। আরে এক বাজু বিজির মাইর গুয়ে আরে বুতে, আর বাজু বিজির মাইর মাগে মা ভগবান, ও বাগালিয়ার নাম শুনিয়া রে। আর 10 মাস 10 দিন উদরে রাখিয়া, 20 মাস গো গাড়িলা, শুনো মন দিয়া বাগালিয়ার নাম শুনিয়া রে। আর রুকর মূর্তি বুকত লইয়া কান্দে জারে জারে, তোমায় লইয়া খাড়া অইতাম হাশরের ময়দানে, বাগালিয়ার নাম শুনিয়া রে। আচ্ছা, আচ্ছা, যাউক থাউক, সব কথা অন্তর করি থইয়ার। নেক জানির কথা কইতাম। শুনো মন দিয়া, রুকর মূর্তি বুকুত লইয়া কান্দে জারে জারে, আর তোমায় লইয়া খাড়া অইতাম হাশরের ময়দানে। এমন ভাবে রুকর মূর্তি লইছে বুকুত, আর ওগু লইয়া কান্দির আর পাগল দেওয়ানা বেশ অইয়া হাবুইতা। কুনু জাত একবারে মাথা নষ্ট অইয়া খালি ঘুরে আর খালি কয়, "হায় যাদুমণি, হায় যাদুমণি।" দেখিয়া বাদশায় কইলো, ছয় বছর সতিনে বিলে আরোকটা তার তিল্লিশ লাগাইছে গিয়ে। আর ইগু, ই জাদু যদি তুমরা ইনো রাখো, তে রে বাবা, ইতা তো যদি খবর পাইলে বাদশা, তে তো আমরার বিছে বুঝে হাবুইতা কাতল করি দিবে। এক কাম করো, অগুরে জলদি কুটনা বুড়িরে কইয়া টেকা বেশ দিয়া, আর অগুরে সাত খণ্ড করিয়া আর সাগরো ভাসাও, জলদি ভাসাও। ও, এখন বাড়াইতে আমি। অয়। যাউক থাউক, সব কথা অন্তর করি থইয়া, আর নেক জানির কিচ্ছা কইতাম, শুনো মন দিয়া। নেক জানি করছে কিতা? বাদশারে যেমতে দেখছে, ইগে কুনু কাজ কাম করে না, রুকর মূর্তি বুকুত লইয়া খালি কান্দে, কুনু কাজ কাম করে না, কইছে, "দূর, আরেক বিপদি অইলাম ইগুরে।" ছয় বছর সতিন তো তান খুব মানে কুমকুমা, ইতা তার কুনু বেড়া নাই। কইলে, "এক কাম করো, ছয় বছর সতিনে লাগাইয়া কইছইন ইগুরে, ইগুরে লগিয়া ওবা হুনো, এমন একটা জাদু দিছলা তাইর ঘরো আল্লায়, ইগে রাক্ষস নি ইগে খাই লইছে। আর ওই দেখো রুকর মূর্তি তুমারে দেখাইতো করি ইতা করলি।" কইলো, "ওই রে, ইতা ছয়গুর মাত তো।" ইগে তো বিশ্বাস করি লইছে বাদশায়। বিলে, "ইগুরে কিতা করা যায়?" ইগুরে বিলে, "ইগুরে এরকম মারলে তুমার ফাঁসি অইবো, মারলে তুমি একটা অপরাধী অইবা, তুমি একজন বাদশা বিচারক। এক কাম করো, অগুরে খানিত মারা দেও, ঠান্ডা ভাত, গান্ডা তরকারি অগুরে খাবাইয়া, তিন তেনা কালা মালগিন ফিন্দাইয়া, আর লাখ লাখ টেকার হাড়ি খুলো, খুলিয়া অগে আমরার ফাঁস পানি করতো আর গুফরর মানে বিয়ানে নিয়া, গুফরর উড়ি নিয়া যত ফালাইতো আলি তলাত।" ইগে ইতা তাইর জীবনে করছে নি, ইতা করতে করতে গেছে ওর দিনর দিন একবারে মানুষ ও একবারে কঙ্কাল অইগেছে। দেখছে ইগু মরি যাইবো। ও কইছে উজিররে বিলে, "উজির," বিলে, "এক কাম কর দে।" বাদশায় কইতরা বিলে, "কও বাদশা দাদা, ভয় না নিরো," বিলে, "একবারে নির্ভয় বা হুন। অগুরে বাপর বাড়ির কথা কইয়া আর অনির জঙ্গলো নিয়া অগুরে ফালাইয়া তুই আইতে পারবি নি?" বিলে, "অইতাম পারবো।" ও উজিরে করছে কিতা কইছে, "বৌদি, একটা মাত হুনো।" বিলে, "কিতা বলা?" বাদশায় কইছইন, "তুমারে লইয়া নাইরো যাইতাম।" বিলে, "ঠিক আছে, বুঝছি আমি।" কালো নিশিতে দুধারা পানি লাগছে কালার বিড়িতে। কালো নিশিতে দুধারা পানি লাগছে কালার বিড়িতে। আর কি বলিতাম, কথায় যাইতো কত উঠের মনে। অন্তরে শামের গোবাসী অবিরত জুড়ে, কালো নিশিতে দুধারা পানি লাগছে কালার বিড়িতে। রুকর মূর্তি বুকুত লইয়া কান্দে জারে জারে। তোমায় লইয়া খাড়া অইতাম সাহেব আল্লাহর দরবারে, কালো নিশিতে দুধারা পানি লাগছে কালার বিড়িতে। আচ্ছা, আচ্ছা, বাদশা করো বা হুনবা, ইগুলি তা খালি কিতা ফ্যান ফ্যান করি দিও, করি হর, জলদি হর দিগা। এমন ভাবে বাদশায় গালি দের, কয়, খালি ওগুরে মানে অন থাকি হরা, চকুর সামনে থাকি হরি। ও কুকিলার কত ডাক ডাকো, ভাঙ্গিয়া রাজার ফিরিতি, তোমরা সুখে থাকো দারুণ কুকিলারে। ডাকে ডাকো। ভাঙ্গিয়া না যার পিরিতি, তোমরা সুখে থাকো, দারুণ কোকিলা রে। আচ্ছা, আচ্ছা, যাউক থাউক, সব কথা অন্তর করিতে আর নেক জনর কথা কইতাম, শুনো মন দিয়া। উজিরে কইতো বা, হুনো বা, বাদশারা তো আমারে মাইর খাওয়াইছলায় না, অতদিন অউয়েলকু খাইমু। ইনো তুমি খালি গান বান্দা কররায় আর কিতা খালি তুমি করায়, ইতা বাদশায়ও বুঝে না। তুমারে লইয়া আমি অনির এমন এক তুমার বাপর বাড়ি যাইতাম কইয়া, তুমি জলদি আও। অউ করছে কিতা, রুকর মূর্তি বুকুত লইছে, আর অউ এমন ভাবে উজিরে লইয়া যার অনির জঙ্গলেদি। কইল রে বাদশা তো, ই তো রানী তো সতী মানুষ। কইল, "ভাই, একটা মাত তুমার লগে আমারে, তুমি একবার যেছাখানো নি আমারে কাটিয়া ফালাই দেও, কিন্তু মাত এগু তুমার লগে সত্য মাতা লাগবো।" বিলে, "কও চাই।" বিলে, "আইজ থাকি তুমারে আমি ধর্মের ভাই বানাইলাম, ও তুমি ইখান মানছো নি?" বিলে, "অয়, ঠিক আছে, কুনু বেড়া নাই। তুমি তো আমারে লইয়া যাইতায় আমার বাপর বাড়িত, আর তুমারে আমি ধর্মের ভাই বানাইলাম, জন্ম নে ধর্ম মুঠা।" কইলে, "ঠিক আছে।" বেটি মানষর জাত, বিয়ানে খাইছে না ভাত, আর আটিতে আটিতে একবারে পেরেশান অইগেছে। গেছে গিয়া আটিতে আটিতে একটা টেনশনে, একটা ছয় সতিনর একটা টেনশন, একটা হুরুতার টেনশন, একটা ভাত নাই, খানি নাই, আর আটতে আটতে গিয়া পানির তিয়াসে, আর অনির এক জঙ্গলো গিয়া কইছে, "ভাই, আমি আর পারছি না বেড়াইতে, আমার পাওয়ার চলের না। এক কাম করো, থুড়া আমি অনো থুড়া রেস্ট নেই, আর কেমন দূর আমার বাপর বাড়ি?" বিলে, "না, না, আর বেশ দূর নাই।" বিলে, "আচ্ছা, তে অনো থুড়া বই।" বইয়া লিলুয়া বাতাস আইছে, আর ধরছে তাইর ঘুমে। আর হে কইল রে, এখন কিতা করা যায়? এগুরে তো মারতামও না, ই পাপটা আমার নিতাম না। হে করছে কিতা? কইছে, "ভাই, আমার পাও ফাটিয়া, যেমন কি ফাটিয়া পড়ি যার, তুমার উরাত খান থুড়া অনো মেলো, আমি থুড়া হিতান দিয়া থুড়া ভাই হুতি রে বা।" কইছে, "আচ্ছা, যাই হোক।" পাও দিছে এমনে থুড়া, এমনে থুড়া মেলাইয়া দিছে পাও, হুতিছে উরাতো, আর বেটি মানষর জাত, আর আস্তা দিন আটিছে আর ধরছে ঘুমে। আর হে করছে কিতা? জাবা জুতি আনিয়া, পাও হরাইয়া আর হিতানর তলে দিয়া, আর অনির জঙ্গলো পশু পঙ্খী ছাড়া আর কুনু মানে কুন্তা নাই। থইয়া, আর হে তুমার আইছে। তার কথা অইলো, ও তো বাঘ আইবা আর বাঘে আইয়া খাই দিবো। ইতা মানুষ বাঘে খাইন নি, কত সৎ মানুষ। আস্তা দিন গেছে, আস্তা রাইত গেছে, বিয়ানে বিয়ানে 6-7টার সময় আখতা বেলির রোশনি লাগছে, উঠিছে দুষ মুছাইয়া। বেটি মানুষ, চুলে কাপড়ায় একটা অইলো গিয়া খালামার গেন চিনতে না ফিন্ন। কইলো, "হায় বা মাবুদ আল্লাহ, আমি ইতা কানো? রুকর মূর্তি হউ দারো, আর যারে ধর্মের ভাই বানাইছলাম ইগু কানো?" দেখছে অনির জঙ্গলো খালি, মানে, পঙ্খী খালি ডাকিতরা উড়াউড়ি করতরা, কুনতানে বাঘ বলকর খালি ডাক হুনিয়া আর জুম মারিলিছে, এখন মাথার মোটামুটি আউট অই গেছে। কইলো, একটা গান গাই, মনরে আমি বুঝাই। যারে কইলাম ধর্মের ভাই, সে গেল পালাইয়া। ধর্ম অনে ধর্ম মুঠা, শুনো মন দিয়া, কুকিলার কত ডাক ডাকো। ভাঙ্গিয়া রাজার পিরিতি, তোমরা সুখে থাকো, দারুণ কোকিলা রে। তারে কইলাম ধর্মের ভাই, সে গেল পালাইয়া। ধর্ম অনে ধর্ম মুঠা, শুনো মন দিয়া, কুকিলার কত ডাক ডাকো। ভাঙ্গিয়া রাজার পিরিতি, তোমরা সুখে থাকো, দারুণ কোকিলা রে। আচ্ছা, যাউক থাউক, সব কথা অন্তর করে দিয়া চন্দ্র বাদশার কথা কইতাম। শুনো মন দিয়া, এই কথা চন্দ্র বাদশায় কইতে না পারে। আর ছয় মন সতিন ডিপু অইছইন আনোয়ারর সরে, আর রেঞ্চে চুরি আনছইন হাতেরই মাজারে, বেরুয়া সাজাইছইন রে বুড়িয়ে, অমাইয়া সাগরে, আর সাত খণ্ড কর্তা বুড়ি ফাতিলের ভিতরে। তার মায় কান্দন করে অনির জঙ্গলে, আল্লাহ ছাড়া লোক নাই তার দুনিয়ার উপরে। ছয় মনে কইছে, "ভাই হুনো, খালি উঠা হবে।" এমন ভাবে একটা কাজ করো, ও ভাই হুনো, ইগু তো সব শেষ করি লইছি, আর ইগুর বাপে যদি জানে, ইনো অত সুন্দর একটা বাচ্চা, আমরার বিছে বুঝে হাবিতে খাতল করিলিবো, কুটনা বুড়ির টেকা আরো 1 লাখ দেও। আর ওগে রেঞ্চি ছুরি দি নিয়া অমাইয়ার সাগরো সাত খণ্ড করিয়া কাটিয়ার বেরুয়ার তুলে ছাড়উক। বিলা হাছা নি? বিলা অয়। কইলো, ঠিক আছে, ইতা আমি পারমু। কইলো, পাপ তুমরার বাবা, আমি তো পারতাম না। পাপ তুমরার, তুমরা তো অর্ডার দিছো, আমি কাটিতে পারমু। হায় রে, কালা না কাজলর মেঘে গোর হইল রে। তার মায়ে কান্দন করে অনির জঙ্গলে, দুঃখের মূর্তি বুকুত লইয়া কান্দে যারে যারে বা মেঘে গোর হইল রে। আর মাইয়ে জানে পুতর বেদন মার কলিঞ্জার ছাল, আর জানে জননীর মাইয়ে গর্ভে থইছিলা, কালো বাগালিয়ার নাম শুনিয়া রে। আর টাকা নাই, পয়সা নাই, অস্তে নাই মোর ধন। কেবল মাত্র অভাগিনীর নতুন লয়, ধন বাগালিয়ার নাম শুনিয়া রে। আর রেঞ্চি ছুরি আতে লইছে, আল্লাহ দেবা করে, বেরুয়া সাজাইছে বুড়িয়ে, ও মাইয়া আশা করে বা, কালিয়ার নাম শুনিয়া রে। আর আল্লাহ ছাড়া লোক নাই তার দুনিয়ার উপরে। সাত খণ্ড করত বুড়িয়ে বাতিলের ভিতরে, বাগালিয়ার নাম শুনিয়া রে। দল বনাইয়া চার দাদে বাতিলের ভিতরে, আল্লাহ ছাড়া লোক নাই তার দুনিয়ার উপরে, বা মেঘে গোর হইল রে। আর চোখ বন্ধ করছে বুড়িয়ে আল্লাহ দেবা করে। যেই মাত্র কুটনা বুড়িয়ে গলে মারছে টান, আল্লাহর ওই আরশ ভাঙিয়া করছে কানো, কানো বা মেঘে গোর হইল রে। যেই মাত্র কুটনা বুড়িয়ে গলে মারছে টান, আল্লাহর ওই আরশ ভাঙিয়া পড়ছে কানো, কানো বাসনে ডাহবা দিলারে। আর আরশ থাকি জিনের আল্লাহ মালুম করি যায়, বেগুনা জাদু খানিছে তারে দেখা যায়, ও বাসনে রাহবা দিলারে। আইরে ও মাইয়া সাগরে বাসনে রাহবা দিলারে। আর কোনের জিবরিল বেদিয়া দিতা বান্দরিয়ার মাঝে, মাটি ছাড়িয়া ওরে বেরুয়ায় ও জাতিকে, চলে বা কে গুরে হইল রে। আর মাটি ছাড়িয়া ওরে বেরুয়ায় উজান দিকে চলে। বাসিয়া বাসিয়া যাইতা হুয়াল বাসার কাছে বাসিয়ার নাম শুনিয়া রে। নাম দুনিয়ার। রে কালিয়ার নাম শুনিয়া রে। আমি হইলাম দাসী বা কালিয়ার নাম শুনিয়া রে। তার মায়ে কান্দর করে অনির জঙ্গলে। আল্লাহ ছাড়া লোক নাই তার দুনিয়ার উপরে বা কালিয়ার নাম শুনিয়া রে। আর হুয়া সিংহ দুই নিরিদানের সর্বজনে, সাধুরে দুদকরা তাই সে দেবা, ওরে বা কালিয়ার নাম শুনিয়া রে। আরে হুয়াল বলে, ওরে কিঞ্জর মুই বলি তোমারে, বেরুয়া যাইতাম সামের বান্দায়, কাটে বা কালিয়ার নাম শুনিয়া রে। আর মানছে না, শুনছে না, কদে আল্লাহ দেবা করে, বেরুয়া যাইতাম সামের বান্দায়, কাটে বা কালিয়ার নাম শুনিয়া রে। আর সাত খণ্ড জাদু কাটা বাতিলের ভিতরে মশারি ঠেঙ্গাইয়া আছে বেরুয়ার উপরে বা কালিয়ার নাম শুনিয়া রে। আর মাইয়া জানে পুতর বেদন মার কলিঞ্জার সাপ, আর জানে জননীর মাইয়ে গর্ভে থইলা কালো বা কালিয়ার নাম শুনিয়া রে। বলে ওরে কিঞ্জর মুই বলি তোমারে, সাত খণ্ড জাদু কাটা বাতিলের ভিতরে বা কালিয়ার নাম শুনিয়া রে। কালিয়ার নাম শুনিয়া রে। আর আল্লাহ কোথায়, আল্লাহর কাম বাইতাম সাসাউরে বইয়া, ইল দরিয়া শেওলা ডুবে, পাথর গিরে রে বাইয়া বা কালিয়ার নাম শুনিয়া রে। হইলাম বা কালিয়ার নাম শুনিয়া রে। আর বেরুয়া যাইরা সামের বান্দের ঘাটি, সাত খণ্ড জাদু কাটা বাতিলের ভিতরে বা কালিয়ার নাম শুনিয়া রে। হইলাম বা কালিয়ার নাম শুনিয়া রে। আরে মানছে না, শুনছে না, কদে আল্লাহ দেবা করে, বেরুয়া যাইছইন সামের বান্দায় ঘাটে বা কালিয়ার নাম শুনিয়া রে। আর থইও না, থইও না বেরুয়া, শুনো মন দিয়া, এই বেরুয়া থইলে তুমি মরিবায় বিপদে বা কালিয়ার নাম শুনিয়া রে। আহা, ওয়াজ বলে, ওরে কিঞ্জর মুই বলি তোমারে। আর বেরুয়া, ও যে তুমি যে, আমি কইয়ার ইখান ছইও না, ই বেরুয়াগু ছইও না। বুলে, ইটা কিতা মাতো তুমি ভাই? আমরারে জলের বাদশা করি আল্লায় পাঠাইছইন, বালা বুরা দেখতাম, কুনু বিপদ আপদ মানষর ওটা চাইতাম। এই বেরুয়াটা সামের বান্দাইল ঘাটো আইয়া খালি বেরুয়া মশারি টেঙ্গাইল, সাত খণ্ড জাদু কাটা, ফাতিলর ভিতরে বেগুনা জাদু কিগে কাটিয়া ফালাইছে। দেই চাইন, ঠিক ঠিক যদি তুমি আল্লার পীর অও, তে এই ফাতিল নিয়া, এই মুকামো লইয়া যাও আর ধ্যানো পড়ো চাইন, কে কাটিছে, কিতা লাগি কাটিলো, আর ইগু মানে ধ্যানি লাগে। আর তুমি খালি বাধা দেরায়। তুমি খালি বাধা দেরায়। ওই রে ভাই, ইটা তো ঠিক। আমরারে তো আল্লায় বালা কামর লাগি পাঠাইছে। ওয়াজ গঞ্জ, ওয়াজ বাদশা অইলো দলর বাদশা, এখনো তারার অর্ডারে হাবিতা চলে গাঙ্গ, সবতা। আরে সেই কথা খোয়াজে কইবার বালা লাগে। আর হাত উঠাইয়া কথা দোয়া চাই আল্লার দরবারে। এই বাতিল লইয়া গেলাম মুকামের মাজারে, বাগালিয়ার নাম শুনিয়া রে। অইলাম বাগালিয়ার নাম শুনিয়া রে। শুনো, শুনো, আবে আল্লাহ, তুমি মালিক সাই, তুমি বিনে এই জাদুর উপায় দেখি নাই, ও বাগালিয়ার নাম শুনিয়া রে। আর শুনো, শুনো, এ আল্লাহ, তুমি পাক সাই, তুমি বিনে এই জাদুর উপায় দেখি নাই, ও বাগালিয়ার নাম শুনিয়া রে। আরে হাত উঠাইয়া কথা দোয়া চাই আল্লার দরবারে, তারার দোয়া কবুল অয় চাই আল্লার দরবারে, বাগালিয়ার নাম শুনিয়া রে। তারা তো আল্লাহ গিরি জানেন সর্বজনে, হাত উঠাইয়া কথা দোয়া চাই আল্লার দরবারে, বাগালিয়ার নাম শুনিয়া রে। তারা দোয়া কবুল অইল আল্লার দরবারে। কাটা খন্দে লইছে জোড়া বাতিলের ভিতরে, বাগালিয়ার নাম শুনিয়া রে। আর দল বানাইয়া তার রাধে বাতিলের ভিতরে, দুধের জ্বালায় বেটায় কান্দে যারে যারে, বাগালিয়ার নাম শুনিয়া রে। আমি অইলাম রাজি বাগালিয়ার নাম শুনিয়া রে। এমন জাদু দেখছো না আতির জগতের মাঝে, জন্ম নাইয়া সারে জাদু বাতিলে, তারে বাগালিয়ার নাম শুনিয়া রে। আহা, যাক তাক সব কথা অন্তর করে দিয়া আর খোয়াজ বাদশার কথা কইতাম, শুনো মনো দিয়া। এরে দেখি সাহেব আল্লাহ সইতে না পারে। আর এমন বাতিল লইয়া গেলা মুকামের মাজারে। আর হাত উঠাইয়া খতরা দুয়া সাহেব আল্লাহর দরবারে। কাটা খন্দে লইছে জোড়া বাতিলের ভিতরে। শুনো, শুনো মালিক আল্লাহ তোমারে জানাই। এই জাদুর একটা উপায় তুমি দেখি দেও, দেও চাই। জন্ম নাইয়া সার জাদুয়ে বাতিলের ভিতরে। তার মায়ে কান্দন করে অনির জঙ্গলে, রুকর মূর্তি বুকুত লইয়া কান্দে যারে যারে। তোমার লইয়া খাড়া বইতাম হাশরের ময়দানে। খোয়াজ বলে, "ওরে হিঞ্জুর মুই বলি তোমারে, দুধের জ্বালায় বেটায় কান্দে যারে যারে।" কইল, "রে ভাই, আরেক বিপদি অইলাম।" কিতা বিপদি অইলাম? তোরে কইলাম, হ্যাঁ। সইস না। এখন সইয়া আরেক বিপদি অইলাম, এখন দুধ, ইগে খালি কান্দের দুধো লাগিয়া, এখন দুধ খানো ভাই, বুলে, "ইটা কিতা মাতো?" যদি মানে অতখান থাকি অতখান অইছে, জিয়াইছো, তে তুমি এরও ব্যবস্থা আছে। আবার এরও ব্যবস্থা আছে, তুমি আত উঠাইয়া আবার দোয়া করো। আল্লাহ দিবা। আল্লাহ কি না জানোইন। আবার আত উঠাইয়া করতরা দোয়া সাহেব আল্লাহ দরবারে। হয়, হয়। আরে বাগুনির বাচ্চা আমার ওই অনিরাজা বলে বা কালিয়ার নাম দুনিয়া রে। আইরে হরুনির বাচ্চা আমার ওই অনিরাজা বলে বা কালিয়ার নাম দুনিয়া রে। হায়রে কালা নাগা জলরে মেঘে গুরে হইল রে। শুনো, শুনো মাবুদ আল্লাহ, তুমি মালিক সাই, তুমি বিনে জাদুর উপায় দেখে নাই বা কালিয়ার নাম শুনিয়া রে। তারা দোয়া কবুল অইল আল্লাহর দরবারে। হরুনির বাচ্চা মানইন নিরালা, বলে বা কালিয়ার নাম শুনিয়া রে। দৌড়ে দাবে আয় হরুনি পীর বাবাজির আগে, দুধের জ্বালা বেটা সইতে না পারি বা কালিয়ার নাম শুনিয়া রে। আর হুয়াল বলে ওরে কিন্তু মুই বলে তোমারে, জাদুমণিরে দুধ খাওয়াও মন্দিরের ভিতরে বা কালিয়ার নাম শুনিয়া রে। আচ্ছা, আচ্ছা। যাক, যাক, সব কথা অন্তর করে তুই আর হরুনির কথা কইতাম। শুনো মনো দিয়া। শুনো মনো দিয়া। এই কথা হরুনিয়ে কইতে না পারে, আর মহাজল পাতিছইন শিকারিয়ে আল্লায় দেবা করে। এমন সময় অইছে কিতা? হ্যাঁ। ইটা তো আল্লাহর পীর তারার কথা, ইটা আর কোনো ব্যর্থ যাইব নি। সবটা লাগে। যেমতে এমন ভাবে দোয়া করছইন, হরুনির বাচ্চা মরছে, অনির জঙ্গল হরুনি আইয়া ও খাস বাসার ঘরে কইতা বিলে, কিতা বিষয়টা ইটা অইল? যে তুমি আর কোনো বিষয় জানো না, ও দেখো গিয়া ও একটা মন্দিরো একটা বাচ্চা আছে, ওগুর গিয়া দুধ খাওয়াও। এখন দেখা গেল আখতা মানে মনে অইল ছয় বইন সতিনর বিলে, এগু কাটিয়া সাগরো ভাসাইলাম। তাক তাক সব কথা অন্তর করে দিয়া, আর ছয় বইনর কথা কইতাম, শুনো মনো দিয়া। গিয়া কইল রে, বউত আগে কাটিয়া সাগরো ভাসাইছলাম, এগু বেরুয়া থাকি পড়ল নি, মরল নি, কেউ পাইল নি, এক দেশো, কোনো দেশো গেল নি, জিত্তা অইল নি, একটা গণক আনাই, গণক আনাইয়া, গণা বাছা করিয়া দেখি চাইন, হাসাবি জাদুইগু ঠিকও মরছে না আছে। এমন ভাবে গিয়া গণকরে গিয়া আনলা, আনিয়া, হুজুরিয়া আনলো, আনিয়া কইলা, বাসার বাড়িত ওলা তোমার গণা বাছা বিলে ঠিক আছে। ভয় কইতাম না, নির্ভয় বিলে একবার নির্ভয়। এমন ভাবে গনিয়া কয় কিতা, ইয়া আল্লাহ, তোমার তো বিষম ফাড়া। বিলে কিতা অইছে? বিলে এমন এক জাদু বেগুনা কাটিছো, আর ওগু সাগরো নিয়া ভাসাইছো, বেরুয়াত, আর বেরুয়া তো এমনে পড়তো আসলো। আল্লাহর হুকুমে ফিরিস্তায় ইগু এই বেরুয়াটা তোমার বাটিয়ল না গিয়া উজানিয়া নগর গিয়া খোয়াজ বাদশার ঘাটো নিয়া হননে বাচ্চাগু বাঁচি গেছে। এখন বাক্কা বড় বেটা অই গেছে গিয়া হরুনির দুধ খাইয়া। কইলা, "ইয়া আল্লাহ, আরেক বিপদ অইলাম। এখন কিতা করা যায়?" বিলে, "ভাই, হুনো, একটা মাত আছে। ও হরুনি যদি তুমি মারতে পারো, তোমরা বাদশারে দিয়া, এর বাদে ই বাচ্চাগি মরি যিবো।" কইয়া আলে হে টেকা 50,000 লইছে আর হে তার বাড়িত গেছে গিয়া কইয়া বলে, "ঠিক আছে।" গণক বেটা, গণক বেটা ডাকে গনে গনে। এমন কথা কইয়া দিল রে ভাই ছয় বইনর আগে। আরশ থাকি দিনের আল্লায় মালুম করি চায়। ঠকাঠকি করতরা রে ভাই, তারে দেখা যায়। বলে, "ও বাদশা, ও বাদশা।" ও, ও। বলে, "কিতা রে বা, কও চাই?" বলে, "যাও বা, বৈদাওড়া মুরকি খলে অনো আইয়া বই রইছো। ও হবারি ঠাকুরজি গেছলা শিকারে, জঙ্গলপুর, মানে শিকারে গেছলা, হরিণ শিকারে। ও প্রত্যেক হাপ্তাত গিয়া একবার না, তুমি আমরারে আনছো মান থাকি একটা শিকার খাবাইলা না।" বলে, "যাও বা, আমি ইতা গিয়া খানো পাইতাম?" বলে, "যাও কি তুমি জঙ্গলপুর শিকারে, ও সব তমা জাল নেও, আনিয়া ফাতিও, দেখবায় তো ইনো শিকার পাই দিবায়।" বাদশায় কইল রে, "ছয়গো কইতরা, আর হাছা ওই মানষে হগে জ্ঞানে। আর আমি তো বেটা কুলে জন্ম, যা, শরমও দিতরা।" মোয়াজাল লইছে হাতে, আল্লায় যেবা করে। আর জঙ্গলপুর মুকামে যার, জঙ্গলো যার খালি, এমন সমর খালে হরিণী শিকার করতো দুনিয়ার উপরে। আর এরে দেখিল সাহেব আল্লায় সইতে না পারে। ও আমরা জঙ্গলে জঙ্গলে ঘুরি, শিকার করি, কিয়া কিবা ময়না বনে বননি। আমরা জঙ্গলে জঙ্গলে ঘুরি, শিকার করি, কিয়া কিবা ময়না বন হরুনি। এরে দেখি লাগে রে দিল করি লাগন। মহাজল ফাতিয়া দিলা, দিলা দর্শন। আমরা জঙ্গলে জঙ্গলে ঘুরি, শিকার করি, কিয়া কিবা ময়না বন হরুনি। মহাজাল ফাতিছে বাসায় আল্লায় যেবা করে। সকালে বিকালে দুধ খাওয়ায় মায়া মৃগ নামে। আমরা জঙ্গলে জঙ্গলে ঘুরি, শিকার করি, কিয়া কিবা ময়না বন হরুনি। আর সেই না কথা মায়া মৃগয় কইতে না পারে। মহাজাল ফাতিছে বাসায় আল্লায় যেবা করে। আমরা জঙ্গলে জঙ্গলে ঘুরি, শিকার করি, কিয়া কিবা ময়না বন হরুনি। মহাজাল আঁকিছে হরিণী আল্লায় যেবা করে। মায়া মৃগ ধরিয়া নে বাদশার হুজুরে। আমরা জঙ্গলে জঙ্গলে ঘুরি শিকার করি, কিয়া কিবা ময়না বন হরুনি। আচ্ছা, আচ্ছা, আচ্ছা। যাক, যাক, সব কথা অন্তর করে তুই আর মায়ার মৃগ কথা কইতাম। শুনো মন দিয়া, এই কথা মায়া মৃগ কইতে না পারে। আর মহাজল ফাতিছে বাসায় অনির জঙ্গলে, আর ফান্দে আটকিছে মায়া মৃগ আল্লায় যেবা করে, বাদশায় ধরিয়া লইয়া যার দে ভাই। এমন সমর খালে কইল রে, ছয় বোন সতিনর কথা একবার ঠিক আছে। এই জঙ্গলপুর মুকামো গিয়াও পাই দিলাম আইজকু হরিণ। আর ও হরুনিয়ে দুধ খাওয়াইয়া সকাল বিকাল তাই মানে চন্দ্র বাদশারে জারি। ইতা তো জানে না বিলে অনো মহাজাল ফাতিছে এক গিয়ার আমারে ধরি লিব। যাই হোক, মারছে, মারিয়া বালা করিয়া ধরিয়া লইছে কান্দো, ঘোড়ার উপরে উঠছে আর হরিণ লইয়া যার। আর ছয় বোন সতিনে দেখিয়া কইছে, "হ্যাঁ, ও তো শেষ, আর তো বাঁচিছে না।" যাই হোক, আরশ থাকি দিনের আল্লায় মালুম করি চাই। আর ঠকাঠকি করছইন ছয় বইনে তারে দেখা যায়। দুধর জ্বালায় বাচ্চায় কান্দে জারে জারে। আর আল্লাহর আরশে কাঁপে তরতরা করে। এরে দেখি সাহেব আল্লাহ সইতে না পারে। আর খোয়াজ কিঞ্জুর দুই পীর জানইন সর্বজনে। সব ইতিহাস পাইলাইছইন আল্লায় যেবা করে। আবার হাত উঠাইয়া করতরা দোয়া সাহেব আল্লাহর দরবারে। হরুনির বাচ্চা মারছইন অনির জঙ্গলে। আদিল বাদশা লইয়া গেছে ছয় মন সতিনের আগে। শুনো শুনো আফি আল্লাহ, তোমারে জানাই, বাঘুনির বাচ্চা এখন মারিয়া তুমি দেখাই। আর হাত উঠাইয়া করইন দোয়া সাহেব আল্লাহর দরবারে। বাঘুনির বাচ্চা মাতরা অনিরাজ পালে বাঘালিয়ার নাম শুনিয়া রে। আর তারা তো আল্লাহর পীর জানইন সর্বজনে। হাত উঠাইয়া কররা দোয়া সাহেব আল্লাহর দরবারে, বাঘালিয়ার নাম শুনিয়া রে। শুনো, শুনো, আবে আল্লাহ তুমি মালিক সাই, তুমি বিনে এই জাদুর উপায় দেখি নাই, ও বাঘালিয়ার নাম শুনিয়া রে। আর দুধের লালায় রেখে কান্দে জারে জারে। বাঘুনির বাচ্চা মাতরায় অনিরালা, বলে বাঘালিয়ার নাম শুনিয়া রে। দৌড়ে যাবে আয় বাঘুনি পীর বাবাজির আগে। জাদুমণিরে দুধ খাওয়াও, হিঙ্গুল মন্দির করে বাঘালিয়ার নাম শুনিয়া রে। বাঘুনির দুধ খাইছে চন্দ্র বাদশা নামে, এক মাসের বাইর বাবা তিন দিনে দিছে বাঘালিয়ার নাম শুনিয়া রে। 6 মাসের মাই বাচ্চা 6 দিনে দিছে, এরে দেখি সাহেব আল্লাহ কইতে না পারে বাঘালিয়ার নাম শুনিয়া রে। আর বাক্কা বড় বেটা অইছে আল্লাহ দেবা করে। শৈশবকাল লাগিয়া গেছে আল্লাহ দেবা করে বাঘালিয়ার নাম শুনিয়া রে। কুপুত্র সুপুত্র মায়ে কে জানে না, পাগল পুত্র মরিয়া গেলে কার মায়ে কান্দে না বাঘালিয়ার নাম শুনিয়া রে। তার মায়ে কান্দন করে অনির জঙ্গলে, রূপের মূর্তি বুকুত লইয়া কান্দে জারে জারে বাঘালিয়ার নাম শুনিয়া রে।